안녕하세요. KBS가 임영웅님의 마지막 티저 영상을 공개를 했습니다. 지금 KBS 홈페이지에 올라가 있고요. 또 KBS의 유튜브에도 관련 영상이 올라가 있습니다. 마지막 티저에서 KBS는 또 하나의 핵폭탄 같은 이 스포일러를 하나 했습니다. 어쩌면은 KBS가 고의로 한 것이니까 뭐 KBS가 또 했는데 어떻게 합니까? 그거 갖고 뭐라고 할 수는 없고요. 우선은 한번 전체적인 분위기를 보면은 첫 번째 이렇게 임영웅님의 그 대형 무대에서 등장을 합니다. 등장을 해서 가까이까지 온 다음에 노래를 부르는데 이 노래가 뭐냐? 딱 끝났습니다. 한 소절만 부르고 딱 끝나는데 저는 어디서 많이 들어본 것 같더라고요. 제가 이것을 우선 살짝 그 임영웅님의 인스타그램에서 한번 보여드릴까요? 어디 갔어? 이거죠. 인스타그램에 보시죠. 이렇게 나오고 있습니다. 그 다음에 춤을 추면서 다시 여기까지입니다. 계속 돌아가네. 여기 지금 보시다시피 12월 26일 밤 9시 15분 KBS ETV KBS 송년 특집 위아 히어로 임영웅 이렇게 제목으로 올라가 있는데 이 마지막 노래가 나훈아의 사내였습니다. 나훈아의 사내. 그 다음에 임영웅님이 어제 공개된 것 중에서 이게 있었죠. 내 마음 별과 같이. 티저 영상에 공개된 겁니다. 그 다음에 세 번째 또 공개된 게 하나 있었죠. 이겁니다. 신곡 최초 공개. 신곡까지. 그러면은 지금 임영웅님의 그 단독 쇼에 총 26곡이 불려진다고 했는데 다 언론에 난 거니까요. 그 중에 3개가 이제 알려진 겁니다. 세 번째. 첫 번째는 임영웅의 신곡. 두 번째는 내 마음 별과 같이. 그리고 세 번째 사내. 내 마음 별과 같이는 이게 현철님 노래죠, 이게요. 그러니까 골고루 레전드 가수들의 이 선곡을 한 것 같습니다. 그래서 내 마음 별과 같이 하고 그 다음에 나훈아의 사내. 따라 부르기 좋고 또 같이 공감할 수 있는 노래. 한 시대를 이끌고 가는 그 미스터 트롯 진의 임영웅님이 전에 선배님들 노래를 한 번씩 쭉 점검해 주는 거. 어느 관심 있었던 부분들, 많은 사람들이 좋아하는 부분들을 정리해 주는 느낌도 드네요. 아무튼 이렇게 화려한 무대, 그 다음에 그 선곡 여러 가지가 기대되지 않습니까? 아무튼 마지막 임영웅님의 티저 영상 공개됐다는 말씀 드리면서 제가 링크 주소를 가져다가 놓겠습니다. 열심히 한번 보시고 또 네이버 가서도 구독 올려주시고 하는 센스 아시죠? 여기까지 하고 마치겠습니다.